హలో పీపుల్, వెల్కమ్ టు మై ఛానల్ ఫుడ్ కమా. ఈరోజు నేను మీకు చూపించబోయే రెసిపీ మసాలా మ్యాగీ. అంటే మీరు అనుకోవచ్చు మ్యాగీలో ఏముంది, ఫుల్ ఈజీ, అందరికీ తెలుసు అని. బట్ నా స్టైల్లో నేను ఎలా చేస్తానో మీ అందరితో షేర్ చేసుకుందామని చూపిస్తున్నాను. సో లెట్స్ గెట్ ఇన్ టు ద వీడియో. సో ఇప్పుడు మ్యాగీకి కావాల్సిన పదార్థాలు లైక్ ఒక 4 పచ్చిమిర్చి తీసుకున్నాను. సో అది అలా చాప్ చేసేసుకొని దాని తర్వాత 1 ఆనియన్ అండ్ అవి చిన్న చిన్న పీసెస్గా కట్ చేసుకోవాలి. దాని తర్వాత నేను ఒక 2 టమాటోస్ తీసుకున్నాను. సో యాక్చువల్లీ నేను 2 బ్రిక్స్ ఆఫ్ మ్యాగీ చేస్తున్నాను అనమాట. సో దానికి నేను 4 పచ్చిమిర్చి, 1 మీడియం సైజ్ ఆనియన్ అండ్ 2 మీడియం సైజ్ టొమాటోస్ తీసుకున్నాను. సో అవన్నిటిని చిన్నగా మంచిగా చాప్ చేసేసుకొని స్టవ్ పైన ఒక పాన్ పెట్టేసుకొని అందులో ఆయిల్ వేసేసి ఆయిల్ మంచిగా హీట్ అయిన తర్వాత ఆవాలు, జీలకర్ర ఇవి వేసి అవి చిప్పటి అన్న తర్వాత మనం ముందుగా కట్ చేసి పెట్టుకున్న పచ్చిమిర్చి వేసేయాలి. అది మంచిగా ఆయిల్లో వేగేంత వరకు మంచిగా కలుపుతూ వేయించుకోవాలి. ఆ తరువాత మనం కట్ చేసి పెట్టుకున్న ఆనియన్స్ని కూడా వేసేయాలి. సో ఇక్కడ నేను ఆనియన్స్ త్వరగా ఫ్రై అవ్వాలని కొంచెం సాల్ట్ వేసుకున్నాను. సాల్ట్ వేసేసుకొని మంచిగా కలిపేసుకొని నెక్స్ట్ ఏం చేస్తాం, మూత పెట్టేస్తాం. పెట్టలేదా? పెట్టేస్తా. నెక్స్ట్ యాక్చువల్లీ నేను అక్కడికి వచ్చేవరకు కొంచెం లేట్ అయింది వచ్చేవరకు, అందుకని ఆనియన్స్ మాడిపోయాయి. మరి ఏం చేస్తాం, ఇట్స్ ఓకే, నో ప్రాబ్లం. దాని తరువాత టొమాటోస్ కూడా వేసేసుకున్నాం. అది వేసుకున్న తర్వాత మంచిగా కలిపేసి మూత పెట్టేసుకున్నాం. దాని తరువాత ఒక 2-3 మినిట్స్ అలా వెయిట్ చేసి మళ్ళీ మూత తీసి కలిపితే టొమాటోస్ అలా మంచిగా మెత్తగా మగ్గినాయి అన్నమాట. దాని తరువాత కొంచెం చిల్లీ పౌడర్ కొంచెమే వేసుకున్నా, ఎందుకంటే ఆల్రెడీ పచ్చిమిర్చి వేసిన కాబట్టి. దాని తర్వాత కొంచెం ధనియా పౌడర్ కూడా వేసిన. దాని తర్వాత అది చికెన్ మసాలా ఇది మ్యాగీలో అనుకుంటున్నారా? ఒక్కసారి ట్రై చేసి చూడండి, మస్తు యమ్మీగా ఉంటుంది అది. జస్ట్ వన్స్ గివ్ ఇట్ ఏ ట్రై. దాని తర్వాత అదంతా మంచి కలిపేసుకొని మూత పెట్టేసుకున్నాను. ఒక 5 మినిట్స్ తర్వాత మళ్ళీ మూత తీసేసి చెప్పాను కదా ముందు 2 బ్రిక్స్ ఆఫ్ మ్యాగీతో నేను లైక్ మసాలా మ్యాగీ చేస్తున్నానని. సో అవి చిన్న చిన్న పీసెస్గా చేసుకొని అందులో వేసేసుకున్నాను. వేసుకున్న తర్వాత యాజ్ యూజువల్ మంచిగా కలపాలి. సో లైక్ ఇలా చేసుకోవడం అంటే బేసిక్గా ఇది చేసిన తర్వాత వాటర్ పోస్తారు కదా, వాటర్ పోసి అది మసిలేటప్పుడు మ్యాగీ వేస్తారు ఐ థింక్ ఇన్ జనరల్. బట్ ఇలా చేస్తే ఏంటంటే కొద్దిసేపు మ్యాగీని అంటే మనం ప్రిపేర్ చేసుకున్న మసాలా అదంతా ఉంది కదా, లైక్ పచ్చిమిర్చి, ఆనియన్, టొమాటో, కారం అదంతా అందులో లైక్ మ్యాగీని కాసేపు ఫ్రై చేసుకోవాలి. అట్లా ఫ్రై చేసుకుంటే ఇంకొంచెం ఎక్స్ట్రా టేస్ట్ యాడ్ అవుతుంది అనమాట. సో అలా కాసేపు ఫ్రై చేసుకున్న తర్వాత వాటర్ పోసేసుకోవాలి. వాటర్ అంటే పక్కా మెజర్మెంట్ ఏం లేదు, మనకున్న మ్యాగీ లైట్గా మునిగాలన్నమాట. అది 90-95% మునగాలి, అంతవరకు వాటర్ పోసుకోవాలి. లైక్ పెద్ద మెజర్మెంట్ ఏం తీసుకోను నేను. సో అలా చేసి మంచి కలిపేసిన తర్వాత మూత పెట్టేసేయాలి. ఆఫ్టర్ 5 మినిట్స్ మళ్ళీ మూత తీసి మళ్ళీ ఒకసారి కలుపుకొని మ్యాగీ మసాలా ఇప్పుడు వేస్తున్నా చూడండి. మ్యాగీ మసాలా 2 మ్యాగీ బ్రిక్స్ తీసుకున్నా కాబట్టి 2 మ్యాగీ మసాలా, 2 మ్యాగీ మసాలా వేసేసుకొని బాగా కలిపేసుకోవాలి. ఒక 5 మినిట్స్ ఆగి చూస్తే ఇలా వాటర్ అంతా కొంచెం దగ్గరకు అవుతూ ఉంటుంది అన్నమాట. లైక్
మ్యాగీ కొంచెం మెత్తగా అవుతుంటుంది. ఇఫ్ యూ పీపుల్ మీకు ఏంటంటే మ్యాగీ లైక్ సూపీ మ్యాగీ తీసి తినాలంటే తొందరగా ఆఫ్ చేసేసుకోవాలి కొంచెం వాటర్ ఉన్నప్పుడే. ఆర్ ఎల్స్ డీప్ అంటే మొత్తం వాటర్ ఏమి ఉండకుండా అంటే ఎక్కువసేపు ఉంచుకోవాలి. నేనేదో ఇదో పెద్ద ఎవరికి తెలియదు, నా ఒక్కదానికే తెలుసు అన్నట్టు చెప్తున్నాను కదా. ఐ థింక్ మ్యాగీ తెలియని వాళ్ళు ఎవరు ఉండరు, కాకపోతే చెప్తున్నాను అంతే. సో ఇక్కడ ఆల్మోస్ట్ మ్యాగీ రెడీ అవ్వడానికి వచ్చేసింది, రెడీ అయిపోయింది కూడా. సో ఇప్పుడు ప్లేట్లోకి సర్వ్ చేసేసుకుంటున్నా యమ్మీ యమ్మీ మ్యాగీ. సో మీరు ఇలా ఒకసారి ట్రై చేసి చూడండి, చాలా బాగుంటుంది. తెలిస్తే ఓకే, బట్ తెలియని వాళ్ళ కోసం. సో వన్స్ ఒకసారి ఇలా ట్రై చేయండి, చాలా బాగుంటుంది. Hope you all people like my video. If you like my video, don't forget to like, share and subscribe.